হুনেই বারো হবা দিনর জীবন কাটেই। এহান 2 নম্বর লেরিকহান। দেহানি এসাদে। পৈলাকা ঈশ্বরর য়ৌপা মানুগ অইলতাই যাকোব এবং যোসেফ। ভূমিকাহান। একমাত্র ঈশ্বরর হাইগ যেগ চিনেসি, উগই হারপাসি, বারো য়ৌপা মানুতাই তারে নিংকরতারা, আমি উগর সম্বন্ধে খানি হিকিক। ঔ মানুতা নিয়াম বছর আগে অমাটিক এহানাত আহেসিলা এবং এ যুগ এহানর যেসাদে কথা হুনিয়ার ঔ সময় উহানাত্ত বুড়ি আন্দিরা রঙ আহার লেরিক আহান আসে, উহান দরিয় যেবাকা টুং টুং। হুনতারাই উপেইত ছবিগ উল্টেয়া চেইক। পিকচার নম্বর 1, ছবি নম্বরগ 1, ঠকাউরা যাকোব। এ ছবি এগত যে দি বেইবুনি দেহিয়ার ঔতা অইলাতাই জরম মালক আগর পেটর জেঙাজুর বেইবুনিহান। এ বেইবুনিহার আগর নাংহান ঔব বারো আগর নাংহান যাকোব। আব্রাহামর পুতকগি ইসহাক অসিলতা তানুর বাপক। আব্রাহাম বারো তার পরিবারর সত্যহান অইলতাই ঈশ্বররে নিংকরানি এবং এরে যমজ বেইবুনি দগির মালকর নাংহান অইলতাই রিবিকা। এ বৌগই ওয়াত্ত পৈলা জরম অসিল, তার ডাঙর অয়া হিবা শিকারীগ অয়া আগে আসিল, কিন্তু মান ঈশ্বরে রিবিকারে মাতেসিল, আকদিন যাকোব এপেইর গজে কাহিতই। করতই ছবি উগ চেইক, আকদিন ঔব গরে আহিল, উপেইত উনাইলা তানু। যাকোবে ডাইল রাধেসিল, বারো ডৌহানাত ঐশ্বর্যতা বকহানে লাগেসিল, ঔহানে খানি খানারতা দেনারকা যাকোবরে অনুরোধ করেসিল, কিন্তু যাকোবে এগরে মাতলতা, আগে তোর জেঠা পুতকগরে মোরাং বেসে বেলা। হানতে জেঠা পুতকগ শিকারেত্ত আহিল, উহানর উত্তরাধিকারহান বারো ইমে সাধারণত জেঠা পুতকগরে পাওনাহান আসিল। যাকোবে নিজরকা জেঠাধিকার চাসিল। ঔ কথা উহারকা এমাটিকই বকপাসিলতা যে উহানাত শেষ জেঠা পুতকগই ঠিকারে গুরুত্ব চিন্তা নুয়া করল। তা ঈশ্বররে নিংকরানি না করল। পারসিল হুদ্দা নিজর মনহানি উহানরে ডাঙরহান করে দেহেসিল। তা থকইয়া এবেলা খানারকা বুলিয়া খুলা বেয়াকারাং জেঠা অধিকার উহান বেসলগা। যাকোব নাঙর মিথ্যুকগই যেবাকা নাক হুতা মাতের, তা হারপার যেগ বেয়করে ঠকার বা প্রতারণা করের, আগে ঈশ্বররে মাতেসিল, যাকোব ঐব্যুর রাংত ডাঙর অইতই। উহান যেহানৌ অক, ঈশ্বরে নাচার যে কুনগরে ঠকেয়া ডাঙর অনা। ছবি নম্বরগ 2, যাকোবর হৌপনহান। আদি লেরিক 28 অধ্যায়র 10এত্ত 22 পদ পেয়া। যাকোব তার বুড়া বাপক ইসাকরে ঠকাসিল। তা তারাংত চালাকি করিয়া মাতেসিল যে ইসাক তারে জেঠা অধিকার আশীর্বাদ করানির সত্য করেসিল। পিছেদে ঔব্যু যাকোবর গজে মিয়াম সওয়া তারে মরানিরকা চাসিল। মালকে যাকোবরে দূরেই লুকেয়া যানারকা মাতল। এ ছবি এগত আমি দেহিয়ার যাকোবে যারগা রাতি নির্জন জাগাহানাত। গুঞ্জাসিল তা হৌপনর দেহের। তা হৌপন আহান দেখল, স্বর্গত্ত পৃথিবীহানর মাঝে সিঁড়ি আহানলো দিয়াছে। ঈশ্বরে মানু আগ সিঁড়িহানাদে কাকরিয়া লামারতা। ঈশ্বরে যাকোবর লগে গুজুরল, মি সদাপ্রভু তোমার বাপক অব্রাহামরে বারো ইসাকর আটগ ঈশ্বর। এই যে জাগাহানাত গুঞ্জিয়া আসত, ঔ দেশ উহান মি তরে বারো তোর জিয়া দুইপুতরাং দিতৌ। তি যেপেইত্ত যিতেইগা মি তোর লগে থাইতৌ। যেবাকা যাকোবে আট ঘুমেত্ত উঠিল, উপেইত হারপেইল তা সত্যই যে কোনো ঈশ্বরর হৌপন আহান দেহেছিল। ঈশ্বরে নিজে স্বর্গত্ত আহিয়া মানুর লগে গুজুরানি পারের। ঈশ্বরেই হারপার যাকোব পঞ্চবক মানুর হবা নেইতা না করের, তা হাবিরতা হবাহান করের, কিন্তু মানুয়ে তারে হবা নেই পশুগত্ত উদ্দিত্ত অসে বুলিয়া করে পারের। এহান লমই। ছবি নম্বরগ 3, যাকোবে বারো লাবণে। আদি লেরিক 29 অধ্যায়ত্ত 1ত্ত বুড়ি 31 অধ্যায়র 55 পদ পেয়া। এ ছবি এগত যাকোবে হৌপনর নিয়াম বছর যেহান পরে যাকোবরে দেহিলাং, তার মামাক লাবণর লগে আছে। এপেইত লাবণরে বিরক্ত মনে দেহিয়ার। অইলেও মি আপনাগাছিরে লাবণর বিরক্তর য়ারিহান মাতি। লাবণর নিঙল দুগো আছিলা, যাকোবর মামা খুল্লি নিঙল উগো বানাপার। যাকোবরে রাহেলরে লুহং করানিরকা আদ্যহানি 7 বছর হাবি লাবণর উপেই কাম করলগা। কিন্তু লাবণে যাকোবরে পয়লা করিয়া ঠকেইল, তার খুল্লি নিঙল উগর পথহান জেঠি উগরে দিল। যাকোবে পিছে রাহেলরে লুহং করল, কিন্তু বারো 7 বছর তার মামাকরাং থাইল। এসাদে অয়া ঈশ্বরে কিন্তু যাকোবর লগে আছিল। যাকোব ঔহানাত সফল অইল, তা লাবণর ভেড়া উতা রাহের। ঔ পশুপাল উতা উহান নিয়ম অইলা, লাবণে তার পহিলাহান বিন্দু আগ চিনর কালা পশুগি যাকোবরে দিয়া দিল। উবাকা যাকোব লাবণর আটগ ঠকানিরকা সিদ্ধান্ত আহান নেসিলগা। তা এসাদে করল যাতে লাবণর পাঙ্কালপা পশুতা হুদ্দা বিন্দু চিনর সাকর আগ থয়া শৌ জরম দেনা পারতারা। চালাক অয়া লাবণরাংত যাকোবর পাল উহান ডাঙর অয়া বারো বলি পাঙ্কাল অইলা। উসাদে করিয়া যাকোবে আরাক আগ লাবণ মিয়াম শৌ জরম দিলা বারো যাকোব লুকানি পারলগা। ঈশ্বরে এহান করলতা যে লাবণে যাকোবরে ঠকেইল, উহানলো এসাদে ঈশ্বরে যাকোবরে হিকেইলতা। এ ঠকানি বারো প্রবঞ্চনা করানিহান অন্যায়হান। ছবি নম্বরগ 4, যাকোবরে ঈশ্বরর দেহা অইল। আদি লেরিক 32 অধ্যায়েত্ত 1ত্ত বুড়ি 32 পেয়া। যাকোবে তার বাপক ইসহাকর দেশে কিহান আপনি মনেইল, কিন্তু তার বেয়ক ঔবোরে ডর পেইল। যাকোবর বেয়কর লগে চাং পালপা নিয়া জিনিস যাকোবরে দিয়া পেঠেইল। যাকোবে হুনেইল, অসু তার লগে দেহা করানিরকা। আরো মাতলহান কিহান, নিয়াম ডর পেইলে যাকোবর ঈশ্বররে প্রতিশ্রুতি পাহুরিয়া নিজর আত্মরক্ষার স্থির করল। যাকোবে তার যত দাস, পশুপাল, মৈলক বারো জিয়াজিপুত আসিলা, ঔতা অসুরর লগে দেহা করানিরকা দিয়া পেঠেইল। যাকোব আখুলাগই পিছে থাইল। ছবি এগত চেইক পরে কিহান অইল। আস্তা রাতি এহান মানু আগই যাকোবর লগে লাগালাগি করল। বেলিগ নুকুলতেগা নুকুলতেগা যাকোবে মানুগর উরতগত দুহেইল। ফলে উগর উরত উগ কচকিল বারো লাগালাগি উহানে নুয়ারলতা। মানুগই তারে মাতল, আজিত্ত তোর নাংহান যাকোব নেয়ইল। কিন্তু মানুগই তোর নাংহান আরাক আহান থইল ইস্রায়েল। কারণ তি ঈশ্বরর মানুর লগে লাগানিত জিঙেছিলে। এবাকা ইস্রায়েলর অর্থহান ঈশ্বরর রাজপুতকগ। যাকোবে হারপেইল যে এ মানু এগ অসিলতাই স্বয়ং ঈশ্বর। ঈশ্বরে যাকোবরে দুর্বল করেসিল, কিন্তু লালফাম করে নুয়ারল এবং আগর সাদে ঠকানি বা প্রতারণি করানি নারল। যাকোবে যাতে জিংতা অনারকা ঈশ্বররে বিশ্বাস করল, ঔসু সাগরে কাছে শান্তিরকা আহিল। ঈশ্বরে যাকোবরে দশান দেনার প্রতিশ্রুতি দেহেইল, ঔ দেশ উহানাত বসতি করানি সমর্থন অইল। এ যাকোবর জিয়াছিপুতরাং পৃথিবীহানর হাবিয়ে মানুর শান্তিরকা বারো আশীর্বাদ অনুগ্রহ করিয়া মাতলাগা এবং এহারকা বুলিয়া আহেসিল মসীহ, তার নাংহান প্রভু যীশু খ্রিস্ট। ছবি নম্বরগ 5, জোসেফর হৌপনহান। আদি লেরিক 37 অধ্যায়র 1ত্ত বুড়ি 11 পদ পেয়া। যাকোব যেগর নাংহান ইস্রায়েল। তার 12গ মুনিজিপুত আসিলা। তার মৈলক রাহেলায় পৈলাকার পুতক উগ জোসেফ নাঙর জরম দিল। তেই জোসেফরে নিয়াম বাহানা পেইল এবং যাকোবর জোসেফরে নিয়াম বাহানা পেইল। তার প্রণাম তারে দিয়া কোট আহান দিয়াসিলা। বাকি বেইবুনি তারে হাবিরে জোসেফে নিয়াম দেহে নুয়ারল। আকদিন কিহান অইল, জোসেফে হৌপনে দেহেরতা, এরে ছবি এগত হাবিয়ে দেহিয়ার বারো আপনাগাছিয়ে উচাদি, জোসেফ তার কতগ বেইবুনিরে তার হৌপনর য়ারি হুনার। তা যেহান মাতের উহান অইলতাই এহান, হাবিরে খেতির মুঠি বাদিয়া মি মুঠি এহানত উঠিয়া উবাইলু, তুমার মুঠি উতা চারিগদেত্ত বুড়ি আহিয়া মোর মুঠি আহানাত হমাইলগা। এবাকা কথাহান হুনিয়া বেইবুনি এতা হাবিগি নিয়াম নুঙেই নাপেইলা। তানু নিংকরলাহান কিহান এবং অইলহান যে এহান তা আমারে ঠকারতা উহানলো তানু সইলা। জোসেফে আরাক হৌপন আহান দেখল, ঈশ্বরে জোসেফরে দেহেইলহান তার পরিবারর হাবিরে সম্মান করতইতা। জোসেফর বেইবুনিরে হৌপনে এহানারকা তারে দেহে নুয়ারলা, কিন্তু ঈশ্বরে তারে সহায় আসিল জোসেফরকা বুলিয়া। ঈশ্বরর বিশেষ হবা কাম আহান আসিল। ছবি নম্বরগ 6, জোসেফরে বেসলা। আদি লেরিক 37 অধ্যায়র 12ত্ত 36 পদ পেয়া। জোসেফর বেইবুনিয়ে তার বাপকর পশুপাল উহান রাখতারা। যাকোবে জোসেফরে মাতল, যাগা, তি গিয়া তোর বেইবুনিরে বারো পশুপাল উহানরে চেয়া আইগা। তানু হবায়া আসিনা নেয়সি বারো আমারাং আইহা তানুর কথা উহান বাগেইগা। জোসেফে বেইবুনিরে বিসারেয়া নিকালল, কিন্তু মানু আগই তা আহের উহান দেহিয়া তারে মারানিরকা সিদ্ধান্ত নিলগা। তানু তারে দরিয়া কোহা আগত বেলা দিলা। তারে মারানির আগে উহানাত দলাহান ইসরায়েলি মানু যিতারাগাতা, উতাই মিশরে ব্যবসা করতারাগাতা। বেইবুনি উগির মাঝে যিহুদা নাঙে বেয়ক আগই মাতল, আমার বেয়করে মারিয়া তার রকত গোপন করিয়া কিহান লাভহান? আহা আমি এগরে উরে মানু তারাং বেসে দিক। ছবি এগত চেই জোসেফর বেইবুনিয়ে তারে কোহা উগত্ত তুলতারা, তানু তারে 20 টাকার অর্থাৎ 20 কুড়ি রূপার মুদ্রার বেসলা। পিছেদে তানু তার কোট উহানরে ছাগল আগর রকতর লগে নিয়া গেলাগা। যাকোবে কোট উহান বারো রকতল দেহাইল এবং বাপকরে নিংকরলতা যে কোনো বনর পশু আগই জোসেফরে মারিয়া বেলা বেলাসে। তা নিয়াম হিনপেইল, নুঙেই না পেয়া দুঃখ প্রকাশ করল। হিংসা নিয়াম হবা নেই বিষয়হান। এহান মানুরে জবর হবা নেই কাম করানির। কিন্তু মানুয়ে জোসেফরাং এসাদে এহানরে ঈশ্বররে তারকা হবাহানর বা মঙ্গলহানরকা ব্যবহার করলতা। ছবি নম্বরগ 7। জোসেফ মিশরে চাকরগ সাকয়া। আদি লেরিক 39এত্ত 1 পদেত্ত বুড়ি 20 পদ পেয়া। ইসমাইলীয় মানু তাই জোসেফরে মিশরে নিয়া গেলাগা। উপেত্ত তানু পটিফর নাঙে তারে বিশেষ মানু আগরাং চাকরগ করিয়া বেসলা। ঈশ্বর জোসেফর লগে লগিগ অসিলগ, উহানে তা যেহান করলেও হাবিত্ত বুড়ি সফল অসিলতা। পটিফরে তারে, অর্থাৎ জোসেফরে তার গরর হাবি দায়িত্বহান দাইল। জোসেফ যুবক এগই চেহারাহান নিয়াম হবা আছিল। তা হবা নেই নজর আহানলো চেইল, বারো তারে নিজর পটিফর উগই মইলকে তারে হবা নেই নজর আহানলো চেইল, তারে চেয়া ঠিক পেইল, বারো তেই নিজে মনেইল। কিন্তু মানুয়ে তেইরে চানাহানরে জোসেফে না করল। দিন আহান যেবাকা গরে তানু কুঙ্গৌ নেই, উপেইত পটিফরর মইলকে জোসেফর লগে করিয়া গুঞ্জানিরকা জোর করল। জোসেফে দাব দিয়া নুকুলিয়া গেলগা, কিন্তু মানুয়ে হবা নেই পটিফরর মইলকরে তার ফুতিহানাত আসুলিয়া থইল। তেই জোসেফর ফুতিহানাত হেয় করে দেহা দিলা, তা মোরে ধর্ষণ করানির চেষ্টা করেছিল। জোসেফরে দরলা বারো বন্দি করিয়াও থইলা। জোসেফর পটিফর মইলকেগই প্রত্যেক কথাহানাত পড়িয়া এসাদে পাপ এতারকা অসম্মতি অইলি। কিন্তু যে মানুগই পাপহান করানি না করল, তাই গিয়া শাস্তিহান পেইলগা। ঈশ্বরে অনেক সময় অন্যতারে বা যেগই লালইতারা বা হবা নেই কাম করতারা, উতারেই তা আকেই খুরুম হিন করের। কিন্তু মনে থইক, যেগই ঈশ্বররে বাধ্য ইয়া তা কখনো তানুরে সমর্থন না করের, যেগই অন্যায় করের, হবা নেই কাম করের, তানুরে তা শাস্তি দের এবং বিচারও করের। ছবি নম্বরগ 8। জোসেফ কারাগারগত। আদি লেরিক 41 অধ্যায়র 1এত্ত বুড়ি 40 পদ পেয়া। এপেইত আমি জোসেফরে বন্দি অবস্থায় দেহিয়ার। তা থকইয়া উবাকাও ঈশ্বর জোসেফর লগে আসিল। জেলগর রক্ষক উগর জোসেফরে অন্যান্য কয়েদির গজে হাবির দায়িত্ব দিল। মিশর রাজা উগর দাস বারো প্রধান বিশ্বাসীগ উতারে জোসেফর লগে কারাগারে বন্দী করিয়া থসিল। রাতি আহানাত ঔ দাস উগ বারো মুদক দগিয়ে হৌপনে দেখতারাতা তানু নিয়াম চিন্তায় পড়লা। তানু ঔ হৌপন উহান দেখলা, অর্থহান হারপানি নুয়ারলা, কিন্তু জোসেফে মাতল, হুদ্দা ঈশ্বরর হৌপনর অর্থহান হারপানির ক্ষমতাহান দিয়া পারে, মোরে তোমার হৌপন উহার য়ারি উহান দেই। সবিগত প্রধান চাকর উগর হৌপন উহান দেখতারাই, তা জোসেফরে মাতলতা, মোর হৌপন এহানাত দাক্ষলতা উতাও তিনগ ডেং আছিল। মোর আতে রাজার পিনার পাত্র আগো আছিল, মি যেন ঔ দাক্ষলতা উতার দাক্ষাফল উতা রস নিকালেয়া পিনার পাত্রগত আনিয়া রাজারে দিয়া আইলুয়া। জোসেফে ঔ চাকর উগরে তার হৌপনর অর্থহান মাতল, তা মাতলতা, 3 দিন পরে রাজা উগই তরে মুক্ত দিয়া আগেকার পদ উহাত বহাল থইতই। বারো মুদকর বারো জোসেফরে তার হৌপনর য়ারি এহান মাতল। যেহান অক, মুদকর হৌপন উহার অর্থহান অইলতাই 3 দিন পরে মরানি। জোসেফ যেসাদে মাতেছিল, ঠিক উসাদে দাস উগই রাজারাং ফিরিয়া গেলগা এবং রাজা মুদকরে মরানিরকা আদেশ করল। জোসেফে ঔ চাকর উগরে হেইচা করিয়া মাতলহান, তার মুক্তিরকা পাংকাল করে, কিন্তু মানুয়ে দাস উগরে এতা হাব্বি পাহুরলা। জোসেফ আরাকৌ 2 বছর বন্দী অইয়া আছিল, কিন্তু মানুয়ে তারে ঈশ্বরে না পাহুরেছিল। ছবি নম্বরগ 9, রাজার হৌপন উহান। আদি পুস্তক 41 অধ্যায়ত্ত 1র 40 পদ পেয়া। এ ছবি এগত যে মানু আগো আছে, তা অইলতাই মিশরর রাজাগো। তা গুঞ্জাসে বারো হৌপনৌ দেহের। তার হৌপন এহান দেখলতা সারাহানাত্ত হাতগৌ লুকুলিয়া আহিলা। তানু গাছখানি অকরলা, তারপরে তা দেখলতা আরাকৌ সাতগই নুয়ারা অসলপা গুরু নুকুলিয়া আহিলা। ঔ নুয়ারা গুরু তা তার গুরুগে গিলে বেললা। পরে রাজা উগই বারো হৌপনে দেখলতা যে সাতগো হুকানা গমর মাঝি নুকুলিয়া ডাঙর হবা সাতগো গমর মাঝিরে খা বেলল। রাজাই আরাকৌ হাব্বি জ্ঞানী মানুরে তার হৌপনর য়ারি এহান দিল, কিন্তু কুনগই তার হৌপনর অর্থহান মাতে নুয়ারলা। যেগৌ এ সময় এহানাত রাজা উগর পালকরাং আহেসিলা, যে নগরগই জোসেফর এ কথাহান মনে পড়িল, তা রাজাগরে মাতের। জোসেফরে হৌপনর অর্থ মাতে পারে বাগেইল। রাজাই জোসেফরে জেল উগত্ত বুড়ি আনিয়া তার হৌপনর য়ারি এহান হুনেইল। জোসেফে রাজাগরে মাতল, 7 বছর পর্যন্ত মিশরে প্রচুর ফসল অইতই, বারো 7 বছর পরে অভাব আহানৌ দেখা দিতই। জোসেফরে রাজাগই কিহান করানি লাগতই, উহান মাতে দিল। বাগা উতাই হারপেইলা যে ঈশ্বরর আত্মা জোসেফর লগে আছে, উহানে তা জোসেফরে সারা মিশরর শাসনকর্তাগো নিয়োগ করল। জোসেফর হীন দুঃখ কষ্ট ঈশ্বরে বিশেষ কামরকা জোসেফর প্রস্তুতি ও প্রশিক্ষণরকা ব্যবস্থা করেছিল। ছবি নম্বরগ 10। জোসেফরে মিশরর লামে শাসন। আদি লেরিক 41 অধ্যায়র 37 পদ পেয়া বারো 42 পদেত্ত 28 পদ পেয়া। জোসেফ মিশরর মাঝে হবা জ্ঞানীগো বারো হবা শাসনকর্তাগো অসিল। ফসল হবা 7 বছরর মাঝে তা নিয়াম জোগাড় করিয়া থইল, যেবাকা অভাব অহান অকরল, উপেত্ত জোসেফরাং হাবিয়ে নানান্তা আহানি অকরলা। যাকোবর জিপুত 10গিও শস্য লনাত আহাসিলা, কারণ কনান দেশেও দক্ষিণ আসিল। তানু জোসেফরাং হমা দিলা, তানু হারপাসি যে তা তানুর বেয়কগ। ছবিগত তানুরে চেইক, জোসেফে তানুরে নাচিনার নমুনা করল, তা দেশর গুপ্তচর বুলিয়া তানুরে বন্দী করল। বেইবুনি উতাই মুক্তির কা তারে অনুরোধ চেইল করলা, উতাইয়া জোসেফে তানুরে মাতল, তুমি হেবাবা মানু, উহান প্রমাণর কা আগো জেলে থাইগা। বাকি উতাই তোমার দুর্ভিক্ষ পরিবারর ফসল নিয়া যেইগা। বারো তোমার খুলা বেয়কুগরে সৈনা করিয়া দিয়া বেঠেইও। উহান অইলে জোসেফে যতদিন তার মালক রাহেলার একমাত্র পুতকগ বিন্যামিনরে নিয়া ফিরিয়া নাহিলে, অতদিন তার বেয়ক শিমুয়নরে জেলখানায় বন্দী করিয়া থইল। জোসেফর হপনর কথাহান মনে অইলগা, যেবাকা বেয়করে নিয়া তা হমা দিলগা, ঈশ্বরে ঔ হপন উহানর সফল করে দিল। আমার জীবনে যেতাও অইতই, ঈশ্বরে হাবি হারপার। ছবি নম্বরগ 11। বেইবুনিরাং জোসেফর আত্মপ্রকাশ। আদি লেরিক 43 অধ্যায়ত্ত 1 পেয়া বারো 45 অধ্যায়র 25 পদ পেয়া। যেবাকা জোসেফর বেইবুনি খানার কাজে কিত্তাও নেই অইলা, উবাকা বারো মিশরে তানু গেলাগা। জোসেফর কথা মতো তানু খুল্লা বেয়কুও বিন্যামিনরে লগে নিয়া গেলাগা। জোসেফে তার বেইবুনিতা বারো বিন্যামিনরে দেহিয়া নিয়াম হারৌ অইল। কিন্তু উপেই তা কিত্তাও না মাতের, তা কুংগ উহান। তা আরতাও শস্য দিয়া তানুরে দিয়া বেঠেইল। কিন্তু চরেদে তানুর মুঙহাত রূপা বারো রূপার পানি পাত্র আগর মাঝে লগে করিয়া দা দিল। জোসেফে তার কামিলা উতারে মাতল, যেন তার বেইবুনিরে পথগত ধরিয়া আনানির কা। কামিলায় তার বেইবুনি উতারে চর করিয়া বুলিয়া ধরিয়া আনলা, নিয়াম ডর পেয়া বেইবুনি উতা হাবি জোসেফরাং আহিলা। আমি আহিলাং বুলিয়া তানু হাবিয়ে জোসেফরে হমা দিয়া বারো ভিক্ষা চেইলা। জোসেফে তার পরিচয়হান লুকেয়া থনা নুয়ারল, তা বিন্যামিনরে ধরিয়া কাদিয়া মাতের, মি তোর বেয়ক জোসেফ, যেগরে মিশরগামীরাং বেচেছিলাই, উগো মি অইলুগো। তুমি মোর দুঃখ না করিও, কারণ ঈশ্বরে তোমার কা বুলিয়া মোরে আগে দিয়া বেঠাসেগো। ঈশ্বরে মোরে সমস্ত মিশর এহান চালানির ভারহান দিয়াসেগো। চালাক করে মোর বাপকরাং গিয়া মোর কথাহান মাতিয়া চালাক করে বারো তানুরাং আরাকৌ কারণ আহান এবাকাও আসে, 5 বছর দুর্ভিক্ষ অইতই, বরং মি না চাউরি যে তুমি অভাবে হিমপেই। ছবি নম্বরগো 12। মিশরে বারো যাকোবে জোসেফর দেহা। আদি লেরিক 45 অধ্যায়র 25 পদেত্ত 50 অধ্যায়র 26 পদ পেয়া। জোসেফর বেইবুনিরে গরে গিয়া বাপকরাং মাতলাগা, জোসেফ এবাকাও জিংতা অয়া আসে এবং সারা মিশর এহানর চালকগও অসে। যাকোব এ কথাহান মুটের উপর বিশ্বাস না করের। জবর চালাক অব জাকুরর বারো তার পরিবার এহানর হাবিরে মিশরে থানারকা দেহেরগা। উপেই গিরিগিথানি যাকোবে যোষেফরে দেহিয়া জবর হারৌ অইল। এ ছবি এগত আমি বুড়া যাকোব বারো যোষেফরে দেহিয়ার। যাকোব বারো যোষেফর জিপুত দিয়গি আগর নাংহান মনস্যি বারো আগর নাংহান ইফ্রিয়ার। বর দিয়া মাতের ঈশ্বরে তারে ডাঙর জিয়াজিপুত করেসত, ইসরায়েলর লাম এহানরকা যোষেফ বারো ইফ্রয়িমরে জিয়াজিপুতে ডাঙর বংশহান অইলা। যাকোব মিশরে মরিল। যোষেফর বেইবুনিরে ডরপেয়া মাতলা, আমি তারাং যে অন্যায়হান করলাং, তা যদি এবাকাও এ প্রতিফল এহান দের, উতাইলে আমি কিহান করানি এহান মাতিয়া যোষেফরাং মাপ চেইতাঙাই। দয়া করিয়া আমারে এহান ক্ষমা করে দে। কিন্তু যোষেফে মাতল, তুমি মোর বিপক্ষে যে হবা নেই কাম আহান করলাই, ঈশ্বরে উহানরে মঙ্গলে পরিণত করিয়া বহু মানুরে জীবন দান করল। যোষেফ মহান মানুগ আসিলগ, কারণ ঈশ্বরে হাসি মুখে তার লগে সবসময় থসিলগ। বারো গিরিগিথানি মারুপ হাবি, তুমিও তে যোষেফর ঔসাদে মহান ঈশ্বররে সন্তুষ্ট করে পাররাই, বারো হারপাও পাররাই, আপনাগাছিও তারে বিশ্বাস করো, তারে নিংকরো। আপনাগাছির জীবনে কারো লগে ঈশ্বরর পরিকল্পনা আছে, তোমার জীবনে যে হবা নেইতাও বিষয় আছে, হুদ্দা উহান দিয়া নাগই, তোর বারো আমার হাবিরকা শ্রদ্ধা উহান করানি হবা, বারো প্রভুরে আমি ব্যবহার করে পারিয়ার। ছবি নম্বরগ 13, শৌ মুসি। যাত্রা নম্বর 2 অধ্যায়র 1ত্ত বুড়ি 10 পদ পেয়া। মুসি যোষেফর জরমর 300 বছর পিছে জরম অইলগা। তার বাপক মালক ইসরায়েলর বংশ ছিলা। যোষেফর মরণর পিছে ইসরায়েলি মিশরেই থাইলা। ইসরায়েলেরা নিয়াম বংশহান অইলা এবং ইব্রিয় নাঙে ডাঙর জাতাহান পরিণত অইলা। মিশরর রাজা ইব্রিয়রর গজে নির্দয় ব্যবহার করানি অকরলা। তা তানুরে চাকরর সাদে কাম করুয়াছিল বারো মুনি জরম অইলেই মারের। যেবাকাও মুসি জরম অইল, মালকে তারে লুকেয়া থইল, তেই তারে জুরিগত করিয়া সারা নলবন আহানাত লুকেয়া থইলগা। মুসির বনক মরিয়ম তারে রাহানিরকা কাদাত উবাইয়া আছে। পিছে কিহান অইল, ছবিগত চেইক, রাজার জিলক সরাহানাত আহিলি, তেই নলবনে জুরিগল পেইল, জুরিগত মুকেয়া ইব্রির শৌ আগ দেখল। মুসি কাদানি অকরল, রাজার জিলকে তারে বনা পেইল। মরিয়মে মাতিরি, তোমারকা এ শৌ এগরকা মানু আগ আনিকগা। রাজার জিলক উগরে মাতল, হায় আনগা। উতাইয়া মরিয়মে মুসির মালকরে তারে পালানিরকা আনলগা। মুসি রাজার জিলক উগো গরে জরম অইলি, বারো মিশরীয় আগে যেসাদে শিক্ষা দীক্ষা পেয়া ডাঙর অইল, উসাদে ডাঙরও অইল। বারো মুসিয়ে আগ অইল শক্তিশালী ও বিখ্যাত মানুগ। ছবি নম্বরগ 14। মুসিয়ে বারো জিলাগের জপুরা আগ। যাত্রা 2 অধ্যায়র 11 পদেত্ত 4 অধ্যায়র 17 পদ পেয়া। কোনোদিন আহান মুসিয়ে মিশরী উতা ইব্রিয়ররে নির্দয় অইয়া কাম করুয়েইতারা উহান দেখলগা। তা মিশরীয় আগর ইব্রিয় আগরে কিসাদে কিলার উহান দেখল। মুসি তার নিজর জাতহানরে সাহায্য করানি চাসিল, উহান তা ঔ মিশরী উগরে নারেসিল। তা নিংকরলহান কুঙ্গই তারে না দেহেসি, কিন্তু এ কথাহান রাজার কানহানাত গেলগা। কিয়া বুললে তা উগরে মারেসিল। উহানে মুসি উগ রাজার কাদাত্ত পলেইয়া গেলগা। তা নিরিবিলি জাগাহানাত গেলগা। 40 বছর পেয়া সিনাই টেঙারা উগর কাদাত আসিল। উপেত ঈশ্বরে ভবিষ্যতর কামরকা শিক্ষা দিয়া তারে হংকরল। মুসিয়ে যিথ্রু নাঙর মানু আগর বুড়ার পালগ রাহের। মিশরে ইব্রিয়রতা নিয়াম হিনপেয়া আসিল, উহানে তানু ঈশ্বররাং কাদেছিলা। ঈশ্বরে উহান হুনেছিল। মুসিয়ে একদিন আচানক জিনিস আহান দেখল, বারো চেইল, তা দেখল তা জপুরা আগত জিয়াগ লাগের। কিন্তু কোনো মানু উপেই নেই, বারো নাও পুরের। যিউগত ঈশ্বরে স্বয়ং মিশরীর লগে কথা গুজুরের। ঈশ্বরে মাতল, মুসিয়, তোর জাঙর জুতা উহান খুলে বেলা। এ জিয়েগর কাদাত নাহি। যে জাগাহানাত তি উজ্জসত বা আসত, এহানার মাঝে তারে বাপকর ঈশ্বরগ, আব্রাহাম, ইসহাক, যাকোবর ঈশ্বরগ। মি মিশরর মর জিপুতর হিন দেহুরি এবং মি তরে মিশরর রাজা ফৌরনরাং দিয়া বেঠাউরি, যাতে তি আমার মানুরে ঔ দেশহানাত নিকালেয়া আনে পারগা। মিশরীয় মৌসিরে রাঙা রাজাগ লইয়া যানা নিয়াম ডরপাসিলা। তার আকৌ ডরপাসিল যে ইব্রাইরা তার নেতা উগ করানি নাচেইতাই। উতাইয়া ঈশ্বরে মুসিরে মাতল, মি আসু, আগেও আসিলু, তা মোরে তুমারাং দিয়া বেঠেইল এবং ইসরায়েলরে মাতল, তুমার পিতৃপুরুষর ঈশ্বর উগ মোরে তুমারাং দিয়া বেঠাসে। ছবি নম্বরগ 15। মুসিয় মিশরে আলয়া গেলগা। যাত্রা নম্বর 3 অধ্যায়র 11 পদেত্ত 10 অধ্যায়র 29 পদ পেয়া। এহানার য়ারিহান মুসিয় ঈশ্বরর বাধ্য অইয়া মিশরে ফিরিয়া গেলগা। মুসি বারো তার বেয়ক হারুনরাং মিশরর রাজা রাঙা গেলগা। বারো মাতলগা, সদাপ্রভু ইসরায়েলরে ঈশ্বরে মাতল, আমার মানুরে এরা দে। কিন্তু রাজা উগই মাতল, মি ঈশ্বররে না চিনুরি, ইসরায়েলর মি না এরাইতৌ। তা ইসরায়েলরে আরাক আরো কঠিন কাম আহান দিল। উপেত ঈশ্বরে যেসাদে মৌসিরে মাতল, হারুনরে মাত, এ লাঠি এগো নিয়া রাজারাং যাগা। তার মুঙে মাটিহানাত লাঠিগো মারলে উহানাত হরপ আগ অইতই। এবং এরে ছবি এগত হরপ উগো অইলতাই হারুনর লাঠিগো। রাজা তার মন্ত্র হারপারুতা গুনে গুনে মাতল, বারো ডাকল, তানুয়ে তানুয়ে লাঠি উগই হরপ উগই অইলা, কিন্তু হারুনর লাঠিগো গুনি উতারাং কিত্তা করে নারল, তা উগো গিলে বেলল। মিশরর দৌরাংত মুসিয় হারুনর ঈশ্বররাং নিয়াম শক্তিশালীগো বারো মহানগো অসিল। আজিকার দিনে যে কোনো দৌরাংত বুড়ি ইসরায়েলে ঈশ্বররে নিয়াম শক্তিশালীগো বারো মহানগো করেসিল। তা হাবি পানিরে রকতে পরিণত করল। মিশরীয় উতাই পানি পিনা নুয়ারলা, সরার মাঝেও মরলা। ঈশ্বরে মিশরর গজে বেঙর পশুর ধ্বংসর পঙ্গপাল আহান আনিয়া হিলর বরন আহান দিয়া দিল, মহামরি অইলা, নুয়ারাহানে পশু পাখি হাব্বি মরে পড়লাগা। মিশরীয় মানু নুয়ারা ইয়া পড়লা, বারো 3 দিন দেশহান আদারা আসিল, কিন্তু রাজা উগর হৃদয় উগ পাষাণগ অসিল, তা কোনো রেখাহান আহিল, তা ইব্রাহিররে না এরা দিল। ছবি নম্বরগ 16, নিস্তারর পর্বহান। যাত্রা 13 অধ্যায়র 1ত্ত বুড়ি 36 পদ পেয়া। ঈশ্বরে মুসিরে মাতেসিলতা যে তা পৈলাকার শৌগ মারতই। ঈশ্বরে পৈলা মুসিরে থাংনাত ইব্রাহিরে বারো নির্দেশ দিয়াছিল যে বিশেষ দিন আহানাত প্রত্যেক ইব্রিয় পরিবাররে বেড়া আগ বা ছাগল আগ মারতই। তানু ঔ পশু অগর রকত উতালো তানুর ঘরদুয়ারে রকতর দাগ লাগেইতাই। উতার থাংনাত তানু মাংস উতা রাধিয়া খেইতাই। বারো এবং মিশরহানা এরা দিয়াও জিতাইগা। ঈশ্বরে ইব্রাহিররে মাতল, ঔ রাতি উহানাত মি মিশরর পথ এগদে আটতৌ বারো প্রত্যেক পরিবারর পৈলাকার শৌগরে মি মারতৌ, শাস্তিও দিতৌ। মি সদাপ্রভুগ, মি হুয়ররে রকত এতা দাগ দেহিলু, ঔ ঘর উগত লালইয়া জিতৌগা, তাতে তোমার কোনো ক্ষতিও নাইতই। রাজার শৌগ সহ মিশ্রীয়র হাবি শৌ উতা মরলা। রাজা মুসিয়রে বারো হারুনরে ডাহিয়া মাতলহান, তুমি কারো তোমার মনাউরি এ দেশ এহান এরা দিয়া যাইগা, গিয়া তোমার ঈশ্বরর যজ্ঞ করগা। এ ঘটনাহার নিয়াম বছর পিছে ঈশ্বর যীশু খ্রিস্ট নাঙে আগরে দিয়া পেঠাইল, যেগো আমার কা বুলিয়া তার জানগ বলি দিয়া উৎসর্গ করিয়া মরেছিল। মুসিয়র কালে উহানাত পশুর রকতে ইব্রিয়রে জিংতা করেছিল, এবাকা যিশুর রকত আমার পাপর মরানির কা জিংতা করে পারতই। ছবি নম্বরগ 17। ঈশ্বরে বারো মুসিয়রে ইসরায়েলে জিংতা করল। যাত্রা 14 অধ্যায়র 5ত্ত বুড়ি 31 পদ পেয়া। ঈশ্বর ইসরায়েলর জাত এহানরে মিশরেত্ত নিকালিয়া আনলগা। দিনর বেলায় ঈশ্বরে মেঘস্তম্ভের মাধ্যমে তানুর আগরে যারগা। রুতি অগ্নিস্তম্ভর নোয়া নামহান, নমুনাহান, তানুর আগে পথ উগ দেহিয়া গেলগা। সময় উহানাত মিশ্রয়র উতাই মাতলাতা, এরে আমি কিহান করলাংহান? তারে আমি তানুরে এরা দিলাং। আমিতে আমার দাস হিসাবে তানুরে থইলাং। উহানে মিশ্রীয় উতা মিশরর রাজার সৈন্য কতগলো ইসরায়েলর পিছে লক্ষান লইলা। বারো যেবাকা ইসরায়েলে জাত উহান সাগর আগর কাদাত আহিলা, উবাকা তানুর কাদাত আহিলা। ইসরায়েলর নিয়াম ডরপেইলা, তানুর মুঙে সমুদ্রহান এবং পিছে মিশরর সৈন্য উতা তানুরতা লুকানির পথ নেয়সিল। মিশরীয় তানুরে মাতলা, ডর না পেয়, তুমি দেখতারাই ঈশ্বরে তোমারে রক্ষা করানিরকা কিহান করেরতা। ছবিগ চেইক, জিক বারো অগ্নিস্তম্ভগ থেয়া গেলগা বারো ইব্রিয় উহানাত্ত মিশ্রীয়র বুকগত গিয়া উবাইলগা। যেবাকা মুসিয়রে তার লাঠিগল সমুদ্রহানাত দরানির কা মাতলা। পিছে ঈশ্বরে সমুদ্রর মাঝে গিয়া ইসরায়েলর কা বুলিয়া হুকানা পথ আগ নিকালা দিল। পথ উগর দিয়গিদে পানি থইলা, ইসরায়েলর ঔতা হুকানা পথ উগদে হৌপারে গেলাগা। মিসরীয়র তানুর লগে গেলগা, কিন্তু ঈশ্বরে মুসিয়রে মাতল, তোর আতেহান সমুদ্রহান। তাতে সমুদ্রহার পানি মিসরীয়র গজে আতিং হয়। মিসরীয়র হাবি সৈন্য সমুদ্রত্ত ডুবিয়া মারল। ইসরায়েলর উতাই ঈশ্বরর শক্তিহান হারপেইলা, বারো তানুর নেতাগ মুলিরে বিশ্বাস করলা। ছবি নম্বরগ 18। প্রান্তরে মান্না এর পানীয়। যাত্রা 16 অধ্যায়র 1ত্ত 17 অধ্যায়র 7 পদ পেয়া। মুসিয়রে ইসরায়েলর মানুরে সমুদ্রহানাত্ত কাদাহানার পারগত আনল, মানু তার নিয়াম খানারতা নেয়া তানু নিন্দা করানি অকরলা। তানু মুসিয়র বিরুদ্ধে নিন্দা করতারা, বারো ঈশ্বরর যেগ তানুরে মিশরেত্ত নিকালে আনল, ঔ ঈশ্বরর বিরুদ্ধে নিন্দা করানিও অকরলা। উহানে ঈশ্বরে তানুরে খানারতা দিল, নিক্কা সেন্দাত ঈশ্বর তানুর খানারতা বুলিয়া পাই হিয়ার পালাহান দিয়া দিল। বারো নিক্কা হিয়ালাগ আকাশেত্ত বুড়ি খুয়ার সাদে খানারতা পারিল আহের। তানুর খানার উতা মধু মিলাসি পিঠার উসাদ অসে। তানু হাবিয়ে উতার লগে নাংহান থইলাতা মান্না। প্রতিদিন বিয়ানে মানুয়ে মান্না লগর তারাউগ যেতাই নিয়াম লই করেছিলা উতাই নষ্ট অইয়া গেলাগা। প্রতিদিন ছয় খুরুম করিয়া ঈশ্বরে তানুরে লই করানির কা মাতল, যাতে দিদিন জানা না করল। উতা নষ্ট অপইলগা। 7 দিনকার দিন উহান, উহানাত কোনো মান্না নেই অসিল। ঔদিনে মানুরে ঈশ্বরে সেবা বারো নিংকরতারা, আরাধনা করতারা। এদিন এহানাত এ জগত এহাত্ত তানু কোনো কাম না করতারা। 40 বছরে ঈশ্বরে তানুরে মান্না দিল, বারো মানুরে পানি পিনারতাও দা দিল। নাতনিয়ে নিন্দা করানি অকরলা, তানু মাতলাতা, ঈশ্বরর জিংতা আমার লগে আসেগ না নেইগ। ঈশ্বরে মুসিকরে মাতল, এরে লাঠি এগ নেগা, বারো ঠেঙ্গারা বাড়িদে উহান মানুর পিনারকা পানি নিকালে আনিসগা। পানি নুকুলিয়া আহিল। ঈশ্বরে তার শৌগরে পূজারে যত্ন করের, তার বিরুদ্ধে নিন্দা আমারতা করানির দরকার নেই। যেগই তারে বিশ্বাস করতারা উগই হাবি যোগান দের। ছবি নম্বরগ 19। ঈশ্বরর নিয়ম নীতি উতা। যাত্রা লেরিক 19 অধ্যায়র 1ত্ত 20 অধ্যায়র 17 পদ পেয়া। ইসরায়েলর জাত এহান মিশর এরা দিয়া 3 মাহাহান পিছে তানু সীনর টেঙার আগত আসিলাগা। উপেইত ঈশ্বরে মুসি এবং তানুর লগে কথাহান মাতল, তুমি মোর বাধ্য অরাই, বারো মোর কথাহান হুনরাই। উহান অইলে তুমি মোর প্রজা অইতারাই এবং তুমি মোর সেবাও করতারাই। তারপর মানুরে ঈশ্বররাং দেহা পানারকা ঈশ্বরে সীনর টেঙার আগত আহিল। উপেইত নিয়াম বরন পড়িল, দৌ জিলকেয়া বারো বজ্রও পড়িল। মানু হাবি জবর ডর পেইলা, বারো টেঙারা উগর কাদাহানাত জানা সাহসও না করলা। মুসি টেঙারা উগর গজে কাইলগা, বারো ঈশ্বরর লগে কথা গুজুরলগা। তা মাতল, মি তর সদাপ্রভুগ, তি মরে অন্য কোনো দৌ না থাকা, মোর দেহানরমা অবতার কোনো দৌই না পেইতেই। কোনো প্রতিমার মুঙেহানাত প্রণিপাত না করিস, বারো তার পূজাও না করিস। মোর নাংহান বিনা কারণে না যিসগা। সপ্তম দিন উহান মনে থইস বারো পবিত্র করিয়া মনহানরে পালন কর। মোরে নিংকর, তোর বাপক মালকর সম্মান কর বারো করিস, মানু না মারিস, ব্যভিচার না করিস, কোনোগরে বিনা কারণে দোষীগও না করিস, মানুর জিনিস লোভ না করিস, মানুর জিনিস নেনার চেষ্টাও না করিস। এতা অইলতাই ঈশ্বরর নিয়ম। ঈশ্বরে তা জিলর গাছে লিখিয়া থসে, মুসিয়ই উতা আনিয়া মানুরে দেহা দিল। যেতাই ঈশ্বরর নিয়ম মানিয়া চললা, উগই ঈশ্বররে হারৌ করে পারলা। বারো যেতাই উহান পালন করে নারলা, ঈশ্বরে উগরে শাস্তি এবং মরানির যোগ্যতাহান করে দিল। ছবি নম্বরগ 20। মরুভূমিহানাত হরপগ। গণনা 21 অধ্যায়র 4ত্ত বুড়ি 9 পদ পেয়া। ঈশ্বরে ইসরায়েলর জাতেহানরে লামাহান দিতৌ বুলিয়া ওয়াসাক করেছিল। উহান অইলতাই কনান লামহান। এপেইত অব্রাহাম বারো যাকোবে বসতি করেছিলা। ইসরায়েলর মানুতাই ঈশ্বরর ওয়াসাক বিশ্বাস না করতারা। তানু ঈশ্বরর মুসিয়র বিরুদ্ধে কথা মাত্তারা। তানু মাত্তারা, আমারে কিহানে মিশরেত্ত নিকালে আনিয়া এ মরুভূমি লামেহাত আনলতা? উবাকা ঈশ্বরে বিষাক্ত হরপ আগ দিয়া বেঠেইল। হরপ উগ মানুরে কামারল, তানুর মা অনেকগই মরলা। মানু উতাই মুসিরে গিয়া মাতলাগা, আমি তোর বারো ঈশ্বরর বিরুদ্ধে কথা মাতিয়া অন্যায় করলাং। ঈশ্বররাং প্রার্থনা কর, যাতে এ হরপ এতা থেইকরিয়া নেকগা। উতাইলে ঈশ্বরে মুসিয়রে বজ্রর হরপ আগ হংকরানিরকা মাতল। তা এগরে খুঁটি আগত তুলিয়া থনারকা মাতল। কুনগই হরপ উগর কামড় খেইলে ঔ বজ্র হরপ উগই চেইলে জিংতা অইতারাই। মুসি নেতা উগই ঈশ্বররাং বাব্বর্গি আগ আছিল। মিশর দেশ উহাত মানুরে নিকালেয়া আনানির 40 বছর পিছে তা মরিয়া গেলগা। কতগ মানুয়ে মিশরত্ত নুকুলিয়া আহেছিলা, তানু প্রান্তরে মরিয়া গেলাগা। তানু ঈশ্বরর ওয়াসাকর দেশহানাত গিয়া নুয়ারলাগা। কারণ তানু নানা বুলতে ঈশ্বরর বিরুদ্ধে অভিযোগ করেছিলা। তানুর শৌতাই কনান দেশে বসবাস করিয়া সুযোগ পাছিলা। এহানাই বর্তমানে ইসরায়েলর বাসহান। গিরিগিথানি, মরানির পিছ অমররকা অক জাগা আহানরকা ঈশ্বররে ওয়াসাক করেছিল। আমার ইসরায়েলর জাতেহানর সাদে ঈশ্বরর বিরুদ্ধে যানা উচিত নেই। ছবি নম্বরগ 21। মুসির সমান ভাববাদী। যোহন 6 অধ্যায়র 1ত্ত বুড়ি 58 পদ পেয়া। মুসি মরানির আগে ঈশ্বরে মুসিরে মাতেছিল, ইসরায়েলর জাতেহানাত্ত তোর সাদে আগ মি দিয়া বেঠেইতৌ। যেগ মি আদেশ করলে উতা হাবি জানেইতই, বারো মানুরাং নিকালতই। বহু বছর ধরিয়া 1400 ইসরায়েলর জাত এহানরে মুসির সাদে ভাববাদী আগর অপেক্ষা করেছিলা। তারপরে ইসরায়েলর লামে যীশু খ্রিস্ট বুলিয়া আগ জরম অইল। তা যেতা করের, উতা ঈশ্বরর কথা মতো, ঈশ্বরর ইচ্ছা অনুসারে এবং ঈশ্বররে সন্তুষ্ট করের। ঈশ্বর যীশু খ্রিস্টর আচানক ক্ষমতা দিয়াছিল। তা বহু রুগীরে বালা করেছিল। তা আসিলতা ঠিক মুসির উসাদেগ। এমনকি তা প্রান্তরে মানুরেও খানারতা দিয়াছিল। ছবিগত চেইক, বারো যেহান আসিল, উহানও চেইক। যীশুর শিক্ষা হুনানিরকা নির্জন জাগাহানার মাঝে মানু আসিলা। যেবাকা সেন্দা অইল, উবাকা তারতা জবর পেটর বকহান লাগেছিল। কিন্তু মানু তারকা তানুরাং খানারতা বুলিলতা কিত্তাও নেয়সিল। উপেইর মাঝে হুরকাং শৌ আগ পাঁচহান রুটি বা দুগো মাছ আনেছিল লগে। উতালো এরে সামান্য খানাহান, এতা হাবি মানুরাঙেই মুটেই নারগা। উপেইত মানু 5000 আসিলা এবং এরে রুটি পাঁচহান বারো মাছ দগিলো কিতা করতাইতা? হানতে উতা দগিয়ে নিলাগা এবং ঈশ্বররাং ধন্যবাদ দিলাগা। উহানর থাংনাত এরে দগিয়ে রুটি আহান বারো মাছ এগই হাব্বিরাং বিলা দিলা। যীশুর মারুপে লেম্পা খানা উহান উতাইয়া থক করিয়া ডেকাগ বুজিল। মানু হাবিয়ে আচানক অইলা যে ভাববাদী আগই যীশুর মানুরে মাতলো, মি জনমর খুরাক আগ, তুমার পিতৃপুরুষর প্রান্তরে মান্না মাসিলা, কিন্তু মানু তানু মরিয়া গেলাগা, কুরাং মি জরম খুরাকগ। যদি কোনো গেই এ খানাহাত খেইতারা, তানু না মরতাই, অনন্তকাল জিংতা ইয়া থাইতাই। ছবি নম্বরগ 22। যীশুয়ে মুসির লগে কথা গুজুরের। লূক 9 অধ্যায়র 28ত্ত 37 পদ পেয়া। আকদিন যীশু বারো তার তিনগো বন্ধুরে নিয়া উচ টেঙার আগত গেলগা। তানু উপেইত্ত ঈশ্বরর প্রার্থনা করানিরকা গিয়াছিলাগা, কিন্তু মারুপ তিনগিয়ে গুঞ্জাছিলা। যেবাকা যীশুরে প্রার্থনা করের উপেই তার চেহারা উগই তঙাল অসে। তার দলা ফুতিউহান আরাকৌ দলা অপইলা। তার লগে আরাকৌ দুগো দেখলা, আগ আসিলা মুসি, অন্যগো বারো এলিয় নাঙে ভাববাদী আগো আসিল। তানু যীশু জরমর শত শত বছর আগে এরে পৃথিবীহাত আহাসিলা। যীশুর মারুপ উতা গুজুরে উহান দেখলা। যীশুরে হারপেইলা যে তা চালাক অইয়া মরতই। তা মুসিরে বারো এলিয়র লগে তার মরণ সম্বন্ধে গুজুরের। মারুপ তিনগিয়ে ঘুমেত্ত উঠলা এবং মুসি বারো এলিয়র লগে গুজুরতেও দেখলা। তানু হাবিরে ডর পেইলা। মেঘর চাকা আগো আহিয়া তাপ করে গুরে দিলগা। উতার হাদিদে রৌ আহান আহিল, এগো মোর পুতক, মোর কথা মতো তার কথাহান হুনিও। নুয়ারগো মাঙইল, মুসিগৌ বারো এলিয় অদৃশ্য পড়লাগা। আহিত্ত মাঙ পইলগা, মুসি ইসরায়েলর দেশে হমানিরকা আগেই মরিয়া গেলগা, তা স্বর্গত্ত ঈশ্বরর লগে থানারকা গেলগা। আমারে ঈশ্বরর কাদাত নেনারকা বুলিয়া যীশু মরিয়া গেলগা। এহান অইলতা ঔ মহান ওয়াসাক উহান, যেহান ঈশ্বরে আমারে দেছিল। যেগই যীশুরে অনুসরণ কর্তা, তানুরকা মরণর পরও এই আচানক জীবন এহান থদেসে। ছবি নম্বরগ 23। যীশু আমারকা মরিল। যোহন 3 অধ্যায়র 14ত্ত 16 পদ পেয়া। এ ছবি অগত দেহরাই দুষ্ট মানু আগরে যিশুরে মারেসি। যত সময় না মরেসে, তত সময় তারে লুকেয়া লুকর ক্রুশ আগর মাঝে টাঙিয়া থসিলা। আরাক আগো দুগো মানু যিশুর লগে মরেসিলা, তানু দিয়গিরে যিশুর লগে থসিলা। এ দিয়গির মাঝে আগো চোরগো বারো আগো ডাকাতিগো। কিন্তু যিশু কোনো দোষ না করেসে, হাবি মানুয়ে শয়তানরে হবা নেই পথগদে চেয়েছিলা, আমিও ঈশ্বররে অসন্তুষ্ট করেছিলাং। ঈশ্বরে অসন্তুষ্ট করানিরকা শাস্তি আহান অইলতাই মরণহান। যিশু যেবাকা ক্রুশে মরেছিল, উবাকা আমারগো অইয়া হাবি শাস্তি তা নিজে বহাসিল। তা যেবাকা মরিল, আমারগো অইয়া শয়তানরে পরাজিত করেছিল। মুসি যেগর সাদে পিতলর হরপগ রকতগত লটকাছিল, ঠিক উসাদে ক্রুশর রকতগত যিশুরে লটকাছিলা। যেগই এ ক্রুশ এগর উগদে বারে বারে চেইতই যিশুর বিশ্বাসহান করতাই তানু হাবিরে ঔ অনন্ত মরণ উহাত্ত রক্ষা পেইতারাই। কারণ ঈশ্বরে জগত এহানর এমন আন করল যে তার একমাত্র পুতকরে দিয়া বেঠেয়া, যাতে যেগই তারে বিশ্বাস করতাই, উগই বিনষ্ট নাইতাই, বারো তানু নামকরানি বিনুমান অনন্ত জীবন আহান পেইতাই। ছবি নম্বরগ 24। যিশু আজীবন জিংতা অইয়া আসে। প্রেরিত 1 অধ্যায়র 6ত্ত বুড়ি 11 পদ পেয়া। যিশুরে কবর আগত দিলা, তার মরণর 3 দিন পরে বারো জিংতা অইল। অনেক মানুরে তা দেখা দিল। ছবিগত তুমিও তারে দেখতারাই। বারো মাটিক এহানাত 40 দিন থানার পরে ছবিগত যেসাদে দেহরাই, ঠিক উসাদে যিশু স্বর্গতও গেলগা। তার মারুপে আচানক অইয়া ঘটনাহান চেইতারা, যিশু আজও পর্যন্ত স্বর্গত আসে, মুসিও স্বর্গত আসে। মুসিও আসিলতা ডাঙর নেতা আগো, বারো ঈশ্বরর বাববাদিগো। কিন্তু যিশু আসিলতা ঈশ্বরর নিজর পুতকগো। যিশু অইলতাই উসাদে মানুগো, যেগো ঈশ্বরর বারো মানুর মাঝে মিলাদেরগো। মুসি যেবাকা লোহিত সাগরর বুকগত গিয়া ইসরায়েল জাতরে লালকরানিরকা বুলিয়া গেলগা, ঠিক উবাকা তানুরে রক্ষা করেসিলগো। কিন্তু যিশুয়ে আহেসিল, যেগই তার অনুসরণ করতারা, তানুই হাবিরে রক্ষা করেসিল। করানিহান উদ্ধার কিত্তাও নেইহান, আমার দেহগর মরণ অইতই, আমি প্রত্যেকেই জিংতা অইয়া থাইতাঙাই, হয় শয়তানর লগে, ঈশ্বরর লগে স্বর্গতেই থাইতাঙাই। আকদিন যিশু পৃথিবী এহাত ফিরিয়া আহিতই, তা যেসাদে স্বর্গেত্ত গেলগা, উসাদেই আহিতই, যেগই তারেই বিশ্বাস করতারা, উগই উতারে হাবিয়ে স্বর্গে ঈশ্বরর লগে থানারকা নিয়া যিতইগা। প্রিয় মারুপ হাবি, মুসি বারো এবং যিশুর সত্য য়ারি সম্বন্ধে গভীরভাবে চিন্তা করি প্রভু যিশুরে বিশ্বাস করো, উতাইলে রক্ষা পেইতারাই, তুমি উদ্ধারর পথ পেইতারাই।